వారాలు కొట్టి అప్పుంచా ఇట్లా అయిపోయినాయి పులుగులు మండిమూలు అప్పిస్తా అన్నాడు పులుగులు అందుకే అమ్మని కొట్టే కాలం పోతాను చూడు నువ్వు అదే ఇంటికి కొట్టిండేది అయితే మీ అన్న కూతురు గో బ్యాక్ నా బ్యాక్ వెళ్ళిపోతాను కొట్టదు నువ్వు నా మాట ఎక్కువ లేదు అది తెలుగుతో సమానం దూరం ఉండు ఏం మాట్లాడతారు ఏమో నాకు ఒకటి అర్థమయ్యేదప్ప అమ్మా కొడలా నా చిన్ని కొడలా బంగారు కొడల మెచ్చింది నేను కొడలా నా ఈడ కొడలా రామ్మా నిండు నూరింట్లో సుఖీ వసలంగా బుద్ధిలమ్మ ఏమని కాయా ఏ మత్తు పొదలేండి ఆవిడ ఏకతాడు రాబ్బా అమ్మో నా కోడలే కదా కాదా ఏమి ఎక్సర్సైజ్ చేస్తా అంటే నువ్వు ఆటలు ఫుల్ ఎక్సర్సైజ్ లా ఉంటుంది బాగా పెట్టదారులే వాళ్ళు సన్న పీపాలు నాకు అంతగా మీరు ఏమి నచ్చారు ఎలా అంటే మీరు ఎంతకంటే గొప్ప మాటలు మాట్లాడతారు నాకు అంతగా ఏం నచ్చలేదు ఐ డోంట్ లైక్ ది సిచ్యువేషన్ ఇటు పాలేటు పట్టిన మీ మామగారు మూడు విద్యుత్ మాటలు తెలిపారంట వినదండా పట్ట కొత్త కాపురానికి వచ్చాము కొత్త కోడలు చిన్ని కోడలు బంగారు కోడలు నా అన్న కూతురు నా రక్త సంబంధం ఇచ్చి మీరు కూడా నా లడ్డు నా లాడు నా జాంగీరు నా మిఠాయి కదా ఏమి చూడమ్మా వచ్చి 4 మంది పోడంటే పరాయిళ్ళు పరాయింటికి వచ్చారా పరాయాళ్ళు ఏమి నువ్వు సైన నాయన కూతురు నా రక్త సంబంధము నా మెచ్చిన నీ కన్న తల్లి లాంటి దాన్ని నా మాట నేను ఒకసారి ఆలకించి వెళ్ళి నా బంగారు కొడుకు అమ్మా నా కొడుకు కొడలా అత్తమ్మ నేను చేసేందరికి ఇదేమీ లేదు గోవి తర్వాత గొత్తలు మరిసి నారాయణ వాక్యం అలకలు మరిసి అటు రేఖలు పెట్టి శివ శివాని పలుకు ఈ ఓడగుండ పరిపెట్టడం వల్ల
నా తర్వాత 2 పట్టపు తొలసానిలాగా చూసుకుంటా 6 మంది కోడళ్ళగా నీకు చూసుకుంటా నువ్వు ఏడంత శ్రద్ధాల బంగారం తూగుటి లాలమ్మో లాలను ఏలపోతా నా మాట విను. పుట్టుకతో వచ్చిన నామ తిరవలే తుడిస్తే పోతుంది అత్తయ్య. చూడమ్మా అత్తయ్య వయసులో చిన్నదాను పుట్టింట్లో ఉన్నప్పుడు మాత్రమే పుట్టింటి దేవుడు. అత్తగారింటికి వచ్చాక అత్త మామలు ఈ దేవుని కొలుస్తారు, కోడళ్ళు కూడా అదే దేవుని కొలు. ఇది కోడళ్ళ పద్ధతి. ఒకసారి నా మాట నేను ఆలకించి విను. వింటావు కదా? వింటావు లేవి? ఓహో నమ శివాయ శివశంకర నమో నారాయణాయ గోవింద. శివ శివ వీరభద్ర వయసులు చిన్నది పసిబిడ్డవు. ఇంకొకసారి తిరగదు నా మాట నాకిచ్చి వినవే. వినవమ్మా వినవమ్మా బంగారి ఏమి చూడి అన్న కూతురు రక్త సంబంధం వస్తున్నాము. నా మాటను నేను వేసుకునే సొమ్ము సత్తులు పొట్టి సీరలు నగలు 7 వారాల నగలే అమ్మా అన్ని నీ పేద రాస్తాను. నా మాటని వింటావు కదా? ఓ నమ శివాయ శివశంకర గోవింద నారాయణ వైకుంఠవాస దేవా. నేను పలుకుతున్న పలుకుల మీద పలుకుతున్న పలుకులేమి అందుకు వరి రక్త సంబంధం ఏరి కోరించిన కొత్త కోడాలని 2 సార్లు తెలిపని ఇంకొక ఆఖరిసారి తెలిపని ఆలకించి విను. గోవిందంటే దత్తకొస్తున్నారంటే 4 శివ శివని పలకలేదంటే నీ ఒళ్ళు కోసి సున్నపడుతున్న జాగ్రత్త విషయాల దగ్గర పెట్టి ఆలకించి విను. ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమో నారాయణ ఓం నమో నారాయణ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమో నారాయణ ఓం నమో నారాయణ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమో నారాయణ ఓం నమో నారాయణ ఓం నమో నారాయణ ఓం నమ శివాయ శ్రీనివాస గోవింద శ్రీనివాస గోవింద శ్రీనివాస గోవింద శ్రీనివాస గోవింద గోవింద హరి గోవింద గోవింద శ్రీనివాస గోవింద శ్రీనివాస గోవింద కోడల జరపటిని యాడన్నాడు దేవుడు? లేవే పైకి లేవే రక్తగానే లేవే లేవి కాదే అంత కొంతమంది రక్త సంబంధం ఏరి కోరించిన కొత్త కోడలని వచ్చిన విత్తవత మాటలు తెలిపితే అక్క మాటలు
గోవిందా నన్ను ముట్టేరాలో తిట్టేరాలో లోలా ఇంకా లేట్ మీరు మేము కొట్టుకొని వస్తాను కాదమ్మా కొట్టుకోండి పాపం ఇంకా నేనే ఎవడే వీడు ఏం నీకు సపోర్ట్ చేస్తాను నీ మా ఇంటి కుక్క అంటే ఎన్న కొత్తలు నువ్వు మెచ్చనిచ్చిన ఏడో కొడలు నా తల్లిదండ్రులకు మాయ మాటలు చెప్పి నన్ను ముసుగు చేసింది కదా తమ్మ లేవా నాలాంటి ఆడలేదా నీకు పుట్టలేదా అత్తయ్య నీలాంటి నిలవల్ల నరికేసి కాకల పాలు చేసేది ఇప్పటికీ నీ దేవుడు నష్టలేదు ఊరికి ఉత్తరాన తాటాకలు గుడిసె కాపురం చేసుకోవాలి ఆశ్రమండా తాటాకలు పూలు గుడిసె కన్నా వెళ్తాను కానీ నా దేవుని మాత్రం మనం లేదు ఉంటుందనా రెక్కదనా కిలాదన జగబడదన మాయలాడి రుక్కలని పిల్లాది విత్తరు నువ్వు ఇన్నొద్దే నువ్వు ఇన్నొద్దు మీ అమ్మ సంసారంగా బతికిట్టు కదా నువ్వు సంసారంగా బతికేదానికి